กราบสบายดีเด้อพี่น้องทางฝั่งลาว กราบสวัสดีเด้อพี่น้องทางฝั่งไทยและต่างประเทศเบิดสุผู้สุคน มื้อนี้กะมาพบมาพ้อกับน้องสาอีกเนาะ ทางน้องสากะมาบ้าน แต่เมื่อวานนี้มากับไอ้ทง มาแบบนั้นกะทันหันเลยเนาะ โอ้ ตอนนี้ทางไอ้ทงเพิ่นกะถูธาตุเนาะ หรือว่าขัดธาตุ ปีหนึ่งเฮ็ดเทื่อหนึ่ง โอ้ ไอ้ทงเพิ่น เอ้า ไอ้ทงสบายดี มาบ้านเมื่อวานนี้เนาะ มาแบบกะทันหันเลย ว่าสิบ่ได้มาเนาะไอ้ทง อาหาร โอ้ ตอนนี้ทางไอ้ทงเพิ่นกะ เตรียมหลีกเด้อไอ้ทง หดแต่เทิงลงมา ได้เนียน อันนี้ หึ อ้ำ เจ้าก็ขึ้นฝั่งนี่ ขึ้นฝั่งพู้นไอ้ทง เออ คนละขาน เออ เดี๋ยวอยู่ข้างล่าง ขึ้นมา อันปีลงมาแต่เทิงพู้นมันจังบ่นะกัน เออ บ่ให้ตื่นบ่ให้ท่วง ลูกหลาน ไป ตาช้างลางสวยปีใหม่ปีเหมือน มีใหญ่ก็ดี ลูกเทก็ดี โอ้ ทางไอ้ทงเพิ่นกะขึ้นขัดธาตุเนาะ ว่าสิบ่ได้ลงมาเลย เบิ่งโทรหาอีดวงก็มันห่วงอะไรก็ไม่ปูนค่ะ เฮ้ย ส่งเปื้อนมาเลยไอ้ทง เพื่อนบอกว่าบ่ได้ ใช่แล้ว ส่งจะเปื้อนมาแล้ว ข่อยบ่เอา ข่อย โอ้ พี่ได้กันให้ ส่งไอ้ทงกับเปื้อนเนาะ ผู้แบบนี้พี่นี่ โอ้ เปลี่ยนสีใหม่ เปลี่ยนเจ้าใหม่ดู ก้อยก้อยเห็ดแล้ว เอาได้กัน ใส่หลายๆ โลดปูนเขา ใส่สีขาวติบัดนี้ 15,000 แป้งแล้วทางเขาหา โอ้ บ่มีไป ไอ้ทงเพิ่นขึ้นขัดทางเทิงเนาะ พี่กายว่า เออ มี โอ้ มี เมื่อวานนี้ทางน้องสาก็บ่ได้ลงคลิปเบิดมื้อเลยเมื่อวานนี้ ขนาดยังหลายดังหน่อยเตี้ยนะ เมื่อวานนี้ทางน้องสาก็ไปโรงหมอเมื่อวานนี้ กระดูกอยู่ได้ ฉันมาบ่ทัน โอ้ ก็บ่มา ไอ้ดอกไปไหน โอเค เข้า ให้ไอ้ทงเพิ่นมาเฮ็ดเนาะครั้งแรก ยังบ่ได้แล้วนะ เบิ่งออกดู ไผมา โอ้ ไอ้ทงเพิ่นเฮ็ดครั้งแรกเลย เจ้าอะ เขาเจ้าสาวปล่อยนะ โอ้ ทางไอ้ทงเพิ่นกะซอยกันเฮ็ดเนาะ เอาเปลี่ยนสีใหม่เนาะ โอ้ เพิ่นกำลังสิกอยสีเนาะ สีขาว ไปเลย โอ้ ยัง ยังซ้ำ ทาแล้ว โอ้ยโธ่ ส่งเป็นสีขาวเบิด พาไอ้ทงมาวัดครั้งแรก มาเปลี่ยนสีธาตุเนาะ ถือเลขคนเดียวเลย ถือจกคนเลยนะ ส่งให้กันเด้อเลข ไอ้ทงกันเอา โอ้ย เจ้าให้ดิฉัน โอ้ ตอนนี้เพิ่นกำลังกอยสีเนาะ เพิ่นเอาสีขาว โอ้ บ่นะ มีเงินสี ซื้อสีก็เลยเอาสีขาวเนาะ 350 โอ้ เอาน้ำอีกบ่ 700 พุ้น มา เอาน้ำดิ สี 700 พุ้น ป้า คือแพงแท้สีกะ เออ หลบก่อน หลบก่อน เฉพาะปีนี้จะบ่ได้ไปเอา หลบก่อนไอ้ทงพุ้น 700 ข่อยถามมาแล้ว สี 700 พุ้น ป้าโธ่ ไอ้ทงเด้อ โอ้ ไอ้ทงพุ้น โอ้ เดือนละพันแล้วนะคะ เพิ่นกำลังกอยสีเนาะตอนนี้กะ จับกระปุกจับมันสิเรียบร้อย ตอนนี้กำลังกอยสีเนาะ ก็ได้บ้า โอ้โหขาวเถอะ จักบ้า จักล้านแล้วสิเขา แล้ว อย่ามาจับเขา มื้อนี้ก็มาพอกธาตุ บัดนี้เพิ่นเอาน้ำสระลงมาเนาะ หลังจากขัดแล้ว แล้วก็เอาน้ำสระลงมา สระลงมา เอาน้ำสาดลงมา สาดลงมาบัดนี้ หลังจากเฮาขัดแล้วนะ อีดาวมันหนังมันบ่เห็นสีเดียว ฮะ บอกมัน โอ้ ตักน้ำหดใส่ หดใส่ ล้างให้มันสะอาดสะอาด แล้วก็ลงสีใหม่เนาะ เอาไว้ใส่สา ฮะ คือล้มเลยเหี้ย อยู่ชั้นสองบ่ เอาไปชั้นสองเนาะ เอาขึ้นอยู่ชั้นสูงสุดเลยหน่อยเวีย พี่เดี๋ยวมันมาเลย เก็บเครื่องเก็บของ โอ้ อันนี้มาซาเล้ง ซาเล้งแล้วอะ แม่มาซาเล้ง เอาน้ำใส่กะพุยมาเลยเนาะ นี่เลยกะพุย โอ้ พี่เจ้าหมูพี่เจ้าเห็นแล้ว จักไปตายทางใดจะต่อ แล้วก็นั่งในซาเล้งไป อ้าว แบบยังไง ที่น้ำกินเองเลย บ่เห็นเนาะ เนี่ย หดน้ำขี้หมิ่นนำนะไอ้เวียง หดน้ำขี้หมิ่นนำเนาะ ใช้น้ำขี้หมิ่นเจ้า เนี่ยน่ะในถังเราน่ะ เอามาหดอันนี้ น้ำขี้หมิ่นน้ำ ฮะ ให้พากันว่า ล้างน้ำเปล่าแล้วล้างน้ำ เออ ล้างน้ำเปล่าแล้วก็ล้างน้ำขี้หมิ่นต่อ คือจอมตัวอย่างเนาะ เคยมาแล้วเกิดอะไร ให้คนนั้นคือ เพิ่นเอาน้ำขี้หมิ่นหดเนาะบัดนี้ กล้องทางน้องสาก็อยากมืดๆหน่อยเด้อ ก็ต้องขอโทษขออภัยทางแม่ FC เบิดสุขุสุคน ไปบัดนี้ เอาลูกมาล้างหดบัดนี้ เอาไปหดหยังบัดนี้ จะท้องบ่เลยมาจะท้องมาบ่ โอ้ เอาไปหดอันนั้นบัดนี้ ไปเด้อ นี่ๆ ครับ หด คนละโอ้ละโอ้นี่ ได้ตีน ไปหดไหม คนละโอ้ละโอ้ มา มา นี่ใส่โอ้ เบาได้ เบาได้ เบา โอ้ ตอนนี้เพิ่นก็หดอันนี้เนาะ อันนี้ทงเขาไปหดบ่ มาพี่ ไอ้ทงมายืนนี่ อยู่บ้านไอ้ทงเคยเฮ็ดบ่แบบนี้ บ่เคย อยู่บ้านไอ้ทงเพิ่นบ่เคยเฮ็ดจักเทื่อเนาะ เทื่อแรกลงมาบ้านน้องสาก็เลยได้เฮ็ดเลยทางไอ้ทงพุ้น เบิดสองปุกเลยทง หดแล้วเดี๋ยวเอาขึ้นไปข้าง ไป โอ้ ไอ้ทงบ่เคยเฮ็ดจักเทื่อ พาเพิ่นลงมาครั้งแรกอยู่บ้านน้องสาเนาะ อ้าย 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 มาหดนี่ อ้าย มาพี่ มา เขาน้อย เบิ่งไปแยง หดดีๆ ท่านนั่งลงดี บ่ไล่มาหด เออ มาหดนี่แล้วเลยกะ เอาขึ้นเลยจังพอก มันจังบ่เปื้อน หดน้อยบัดนี้ หดน้อย หด อันนี้หอยคือซักหลอดอยู่ด้าน ว่า หอยหลอดหนึ่งก็แกะแล้วฮะ หดใส่ หดใส่เนาะ เปลี่ยนกันหด นั่งลง เออ บ่ใหญ่ค่อยได้อันนี้ ตามกันลงกระดูก เดี๋ยวน้องสาไปหดต่อนะ หดกระดูกก็ได้สุภาพ ให้ท่าน ที่เนี่ยในช่องเปิดบ้านได้สิเนี่ย ไอ้ดอกเปิดบ้านที่ช่องเปิดบ้าน เก็บเครื่องเก็บของอยู่ ไขออก ไขขวดออก มาวันนี้มาไขขวดออก ไปห้องเลย ไปห้องจะไป ค่ะ เป็น ปีนี้ชาลีมาจากทางหลังเพื่อจะได้ไปทำเวรเด้ ไปห้องจะไปตลาดทางเลย ง่ายเว้ย ไล่เลยนะ ขายบ่อยเยี่ยม ขาย อะไรขึ้นรถไปนะ ขายเลย ขายเลย ขายลาวเด้อ สาธุ ขึ้นแน่แท้ เด้เนี่ย เนี่ย จานตัวได้เสร็จจาน เจ็ดไปถามเพิ่นบ่ ใช่เลย แม่เขาเจ้ายิงวิทย์ปืนกันยิงเดี๋ยวเฮา เอา ยากเลย ใช่ขนาดเขาอยู่ครับ พ่อนี่ดู ทำไมเขาใกล้มีสินะพ่อ สิเวลา ชอบเจ้า ไปที่บ้านลูกหลานชาวทางหลังใจรักจริงๆ เด้อ โอ้ย ยากนะครูอันนี้ มือกล้องนี่ โอ้ ตอนนี้ทางไอ้ทงเพิ่นก็เข้าไปซิดน้ำหอมใส่อันนั้นเนาะ โอ้ มา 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 อยู่ดีมีแฮงในลูกเองคือกัน โอ้ ไอ้ทงเพิ่นเฮ็ดครั้งแรก อยู่บ้านเพิ่น เพิ่นบ่เคยเฮ็ดเนาะเพิ่นว่า เดี๋ยวลูกเองยังบ่ได้ใหม่เลย โอ้ ลูกไม่เฒ่าเลยมีกันเลย ยังบ่ได้ใหม่ ได้มาจับไปก็ได้ ข้างเองบ้าได้ไง ใช่ นี่ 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 เปลี่ยนกันเข้าเนาะ เออ จะไปใส่การทำไมก่อน หมายว่าวัน ชมไม่ได้มีแต่กิน โอ้ แล้วละบ่ปะนี่ แล้วแล้วปะนี่ โอ้ ตอนนี้เพิ่นกำลังปิดฝาเนาะ หลังจากหดน้ำสีดน้ำหอมเสร็จเรียบร้อย ตอนนี้เพิ่นก็อัดฝาไว้เนาะ โอ้ อัดฝาไว้แบบนี้เลย โอ้ ทางไอ้ทงเพิ่นก็เอาขึ้นเขาไว้คือเก่าเนาะ แล้วเจ้าถือแล้วเนี่ยเจ้าเห็นสะอาดเลยผัก โอ้ เขาให้อยู่ 6 โลเลยทีเดียวพอ อย่าซื้อซ้ำเลย โอ้ ไอ้ทงเพิ่นเป็นคนขึ้นไป เอาจานใส่ เอาขันห้าใส่ ทางนี้เด้อ ทางนี้ โอ้ ไอ้ทงเพิ่นก็ครั้งแรกเพิ่น ครั้งแรกของเพิ่นเลยเนาะ ที่ลงมาได้พอกธาตุอยู่บ้านทางน้องสา บ้านเพิ่น เพิ่นบ่เคยเฮ็ดเพิ่นว่า ครั้งแรกเลยที่ลงมาบ้านทางน้องสาแล้วก็เฮ็ดแบบนี้ โอ้ ไอ้ทงเพิ่น ลงมาเลยไอ้ทงมื้อนี้ เป็นไดไอ้ทง มานี่ มาสัมภาษณ์เบิ่งดูเป็นได ม่วนบ่ เป็นจังได๋ อยู่บ้านเจ้าก็บ่เคยเฮ็ดบ่แบบนี้ บ่เคย อยู่บ้านไอ้ทงเพิ่นบ่เคยเฮ็ดนะแม่น ครั้งแรกเลยที่เฮ็ดอยู่บ้านทางน้องสา โอ้ มื้อนี้ก็ได้ลงมาบ้าน มื้อนี้ก็ว่าสิบ่ได้ลงมาเลยเนาะไอ้ทง โอ้ มื้อนี้ก็มาพอกธาตุเนาะ ถู ถูแล้วก็เอาน้ำเปล่าละล้างก่อน แล้วเอาน้ำขี้หมิ่นล้างตามหลังเนาะ แล้วเฮาก็ซิดน้ำหอมใส่อันนั้น โอ้ ตอนนี้เพิ่นกำลัง โอ้ ตอนนี้เพิ่นกำลังทาสีเนาะบัดนี้ เจ้านะ มีเสื้อมาทำงานเลย หมั่นทำติดกัน เสื้อ นี่นะ มาขายแต่เบาะรถนี่ มาขายเบิ่งเสื้อในเบาะรถ มัดไม่พอเนี่ยมันเป็นอะไร กำลังลงสีธาตุ มื้อนี้ก็มาทำความสะอาดธาตุเนาะ แบบเฮาเปลี่ยนสีใหม่ ปีหนึ่งเฮาเปลี่ยนเทื่อหนึ่งเนาะ เอาเชือกมัดไว้ ไม้พลอยเนาะ เฮาเอาไม้พลอยจุ่มสีแล้วเฮาก็เอาไปทาใส่ ทาใส่เนาะ โอ้ โอ้ ตอนนี้เพิ่นกำลังทาสีเนาะ กล้องทางน้องสาก็อยากสั่นๆ แหน่เด้อ แล้วเอามันก็บ่ทัน มันก็ลบไป เพิ่นทาสีขาวเนาะปีนี้ เพราะว่าสีมันแพง สีขาวก็บ่อยากออกปานใด สีขาว สีก็เอาใส่ซานน่ะเลย ได้คือรถอันนี้รถสุดท้ายเลย ลาบแล้วเมื่อปีน่ะตก ครั้งแรกของไอ้ทง เพิ่น หาเสาห้องนอน เสาห้องนอน อยู่บ้านเพิ่น เพิ่นหาก็บ่เคยเฮ็ดเนาะ ทางไอ้ทงเพิ่นก็ 15 นาทีบัตร เพิ่นกำลังทาสี ก็โฮมเงินขายแล้วว่ะ โอ้ย ไปเผาแท้ บ่ได้เผา บ่มีไม้ ไม่เขาบักหายแล้ว กำลังทาสีขาวตอนนี้ก็ ปีหนึ่งเฮ็ดเทื่อหนึ่งเนาะ ตัดไป เฮายังสิออกไปป่าช้าอยู่ ไปปัดกวาด แล้วก็ไปแต่งพาข้าวเลยเนาะ ทางน้องสาก็ยังสิออกไปอยู่กับทางไอ้ทงเพิ่น โอ้ เมื่อวานนี้ทางน้องสาก็บ่ได้ถ่ายคลิปเนาะ มื้อนี้ก็เลยมาถ่ายคลิปให้แม่ FC ได้เบิ่งได้รับชมนี่เลย โอ้ คนลงมาหลายหลายเนาะ แถวนั้นเนาะ แถวนอก แถวนั้น ใส่สีขาว สีขาว ขาวก็บ่ขาวปานใดเนาะ 200 ลักกัน เขาลิงตัวนั้นจักแล้วว่าเอาน้ำกับตัด คันแล้วกวาดใบไม้ออกก่อน เพิ่นกำลังทาสีทางนอกก่อนเนาะ แล้วก็เข้ามาทาทางใน นี่ ทั้งลุ่มทั้งเทิงก็ทาแล้วแล้ว โอ้ ปีหนึ่งเฮ็ดเทื่อหนึ่งเนาะ ต้นป่า เพิ่นทาสีทางนอกพุ้นเนาะ ทาสีทางนอกแล้วก็เข้ามาทาสีทางใน เอาข้างหน้ามาเลย พอได้ทางนอก มาเปลี่ยนกันท่า มาเปลี่ยนกันลูก เปลี่ยนกันลูบ เปลี่ยนกันลูบ โอ้ ทางเอื้อยเวียงเพิ่นก็ไปทาสีแล้ว ขึ้นมาต้น ทางน้องสาเฮ็ดแบบนี้ทุกปีเนาะ บ้านทางน้องสา บ้านทางไอ้ทง ทางน้องสาก็บ่ฮู้เพิ่นว่า เพิ่นบ่เคยเฮ็ดเนาะ ทางน้องสาคิดว่าทางน้องสาบ่ได้ลงมาบ้านแหละ ทางน้องสาก็เลยมากะทันหันเลยเนาะ เดี๋ยวไปเลยทางน้องสาก็สิบอกแม่ FC อีกเด้อว่าย้อนสาเหตุหยังทางน้องสาลงมาบ้านเนาะ เดี๋ยวทางน้องสาสิบอกสาเหตุตามหลังเด้อแม่ FC เบิดสุขุสุคน โอ้ ได้แล้วบูเนาะ ถึงตาเราแหลงก้อนท่าน มันบ่มี เดี๋ยวนี้เขามีแต่อยากโพสต์ อ้าว เขาใช้ว่าโพสต์ใส่แป้งมันได้หลาย เขาได้ซื้ออะไรกำไร เด้อ ถ้าเทิงทางหน้ามันน่ะ มันยังทาน ยังบ่ทาน เปลี่ยนกันน่ะ ใส่สีขาวปีนี้ เปลี่ยนกัน เจ้าผู้ชายเล่คนเดียวบ่ได้เอา โดนผู้เดียวเลย ทำและทำยังไง มันสิเว้ากันบ่ลงโต้จังได๋ ว่าแบ่ง อันนั้นแหละ แล้วสิยากก็แบ่งให้เจ้าเฮ็ดผู้เดียว แล้วให้เจ้าผู้เดียว แบ่งเป็นมาเลย เพิ่นทาทางลุ่มเนาะบัดนี้ ทางเทิงเพิ่นทาแล้วแล้ว ทาแล้วเบิดแล้วก็สิพากันเมือเนาะบัดนี้ นี่มันหัดตกเอาเจ้ายัง ไปเจ้ายังนี่จะมาพญาติเนี่ยไม่เอาอีก ทางเวียงเพิ่นทาเนาะ เออ นี่ตก เออ ตก ถ่ายรูปลง ถ่ายรูปลงเฟซด้วย นี่จะไปยังงานหรือเปล่า ซอยกันเฮ็ดเนาะ แต่ละปีก็สิลงมาเฮ็ดแบบนี้ทุกปีทุกปีเนาะ มาล้างธาตุ พอกธาตุ ซอยกันเฮ็ด ทาสีหน่อย โอ้ ทางไอ้ทงเพิ่นก็สิลองเฮ็ดบ่ไอ้ทง ลองเฮ็ดได้ไหม ไปได้ไหม พี่นางไปได้ไหม ไปได้ไหมเจ้าฮะ ทางไอ้ทงเพิ่นเฮ็ดแล้วบัดนี้ ไปหาได้แล้ว ทางไอ้ทงเพิ่นก็เป็นคนทาเนาะ ลองทา โอ้ เจ้าปัดยังไง เอาคนเดียวไปเลย เอาเด้อ โอ้ หลายเกิน เฮ็ด พาด พาดใส่เลยไอ้ทง วางอันน่ะ วางอันน่ะ เป็นตุ่ม เป็นตุ่มนะ พาด พาดใส่โลด เออ ตัวนั้นแหละ พาดใส่ พาดใส่ แบบนั้นแหละ ไอ้ปิงเรายังเอาคนเดียวเลย โอ้ สามโต๊ะ ครั้งแรกค่ะ ทางไอ้ทงเพิ่นเนาะ โอ้ ตักสูง เพิ่นเฮ็ดเนาะ โอ้ ครั้งแรกของเพิ่นเลย ผู้อยู่ทางหลังอะก็บ่ได้บอกเด้ เป็นจังได๋เนาะ ได้มีคนเอาไปถิ่มสิตักให้อยู่ดอก ทางลุ่ม ทางลุ่มสุดนะ อ้ายทงกระทาเลย เจ้าและ เก๋ รถก็มาแล้วก็ใช้รถไป แล้วจะก็สิหายก็ว่ามาโรงพยาบาลก็ลากกกเข้าไปอีกเลย ไม่ ก็ได้บ่มีคนเอาไปถิ่มไปตักให้ จัก จักกันอยู่ในรถนี่ ทางลุ่มกระทาเลย จักกันอยู่ในรถนี่ มีคนไปถิ่ม รถก็มา เจ้าคือรถก็มา ทางน้องสาก็จับกล้องสั่นๆ ก็ต้องขอโทษขออภัยทางเอฟซีเบิดสุขุสุคนเด้อ โอ้ ทาได้หลายเติบแล้วเนาะ โอ้ ใกล้สิแล้วแหละ ไปเทิง โอ้ ลงมาลุ่มเลย โอ้ อ้ายทงเพิ่น เปลี่ยนกันทาเนาะ เอาบัดนี้ โดย เอาบัดนี้ทางน้องสาก็สิได้จบคลิปไปเพียงเท่านี้ ไปพบพ้อกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่เอฟซีเบิดสุขุสุคนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณา ทางน้องสาเว้าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่เอฟซีเบิดสุขุสุคน ทางน้องสาสิขอตัวลาไปเพียงเท่านี้ ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย